हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపు నుండి స్వాగతం తెలియచేస్తున్నాం. సో మనం ఈ భాగవతం క్లాసులలో 30 అంటే 3వ స్కందము 31వ అధ్యాయం అయినటువంటి జీవుల యొక్క గతులను గూర్చి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశాలు అనేటువంటి అంశము మనము చూస్తూ ఉన్నటువంటిది. దీనిని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయంలోని 26వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శాయితో శుచి పర్యంకే. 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 జంతు స్వేద జదూషితే. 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 నేషకండూయనే జ్ఞానాం. నేషకండూయనే జ్ఞానాం. నేషకండూయనే జ్ఞానాం. నేషకండూయనే జ్ఞానాం. నేషకండూయనే జ్ఞానాం. నేషకండూయనే జ్ఞానాం. అసనోతాన శ్రేష్టనే.
అసనోతాన శ్రేష్టనే చేష్టనే అసనోతాన శ్రేష్టనే హరే కృష్ణ. శాయితో శుచి పర్యంకే జంతు స్వేద జదూషితే శాయితో శుచి పర్యంకే జంతు స్వేదజదూషితే శాయితో శుచి పర్యంకే జంతు స్వేద జదూషితే సాయితో శుచి పర్యంకే నేషకండూయనే గానాం అసతోందాన శ్రేష్టనే నేషకండూయనేంగానసనోతానచేష్టనే నేషకండూయనే గానాం అసనోతాన శ్రేష్టనే నేషకండూయనేంగానాం అసనోతానచేష్టనే హరే కృష్ణ. మొత్తం శ్లోకం. శాయితో శుచి పర్యంకే జంతు స్వేద జదూషితే నేషకండూయనే గానాం అసనోతాన శ్రేష్టనే శాయితో శుచి పర్యంకే జంతు స్వేద జదూషితే నేషకండూయనే అసనోతానచేష్టనే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వెంకట నరసారెడ్డి ప్రభుజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభు. వెంకట నరసారెడ్డి ప్రభుజీ, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. సాయితో శుచి పర్యంకే జంతు స్వేదజ దూషితే నేసం కండూయనే జ్ఞామ అసతోద్దాన చేష్టనే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. శాయితో శుచి పర్యంకే జంతు స్వేదజదూషితే నేషకండూయనేంగానాం అసనోత్థాన చేష్టనే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు చూద్దాం. శాయితః శాయితః పరుండిన పరుండిన అశుచి పర్యంకే అశుచి పర్యంకే మలినమగు శయ్యపై మలినమగు శయ్యపై జంతుః శిశువు శిశువు స్వేదజ స్వేదజ చెమట నుండి పుట్టిన క్రిములు చెమట నుండి పుట్టిన క్రిములు దూషితే నిండిన నిండిన న ఈశః అసమర్థుడై కండూయనే దురదను అంగానాం అంగములు ఆసన కూర్చుండుట ఉత్థాన నిలుచుట చేష్టనే లేదా కదులుట. శ్రీ కృష్ణ. ప్లీజ్ రిపీట్. చెమటతోను క్రిములతోను నిండిన మలినమగు శయ్యపై పరుండిన
ఆ దీనుడగు శిశువు ఆ దీనుడగు శిశువు కూర్చుండుట కూర్చుండుట నిలుచుండుట నిలుచుండుట లేదా లేదా కదులుట మాట అటుంచి కదులుట మాట నుంచి దురద పుట్టినప్పుడు దురద పుట్టినప్పుడు గోకుకొనుటకును గోకుకొనుటకును అసమర్థుడైయుండును. అసమర్థుడైయుండును. శ్రీకృష్ణ భాష్యము. శిశువు రోదించుచు కష్టముతో జన్మించునని తెలిసినది. జన్మ పిదపయు ఆ కష్ట పరంపర కొనసాగుచు అతడు రోదించుచుండును. తన మలమూత్రములచే పాడైన మంచము పైని క్రిములచే అతడు కలత చెంది రోదించును. కానీ ఉపశమనము కొరకు అతడు ఎటువంటి ఉపాయమును కనుగొనజాలడు. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయంలోని 27వ శ్లోకము. ప్లీజ్ రిపీట్. తుదంత్యామత్వచం దంశా తుదంత్యామత్వచం దంశా దంత్యామత్వం మత్వచం దంశా మశకా మత్కుణనాదయః మశకా మత్కుణాదయః మశకా మత్కుణాదయః రుదంతం విగత జ్ఞానం రుదంతం విగత జ్ఞానం రుదంతం విగత జ్ఞానం కృమయ కృమికం యతా కృమయ కృమికం యతా కృమయ కృమికం యతా హరే కృష్ణ. తుదంత్యామత్వచం దంశా మశకా మత్కుణాదయః తుదంత్యామత్వచం దంశా మశకా మత్కుణాదయః రుదంతం విగత జ్ఞానం కృమయ కృమికం యతా రుదంతం విగత జ్ఞానం కృమయ కృమికం యతా హరే కృష్ణ. ప్రభు. హరే కృష్ణ. బృందా మాతాజీ, నీరజ మాతాజీ. हरे कृष्ण प्रभु जी, दंडवत प्रणाम। तुदन्त्यामत्वचं दंशा मकर्षा मत्कुनादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी, प्रणामालु। तुदन्त्यामत्वचं दंशा मशका मत्कुनादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा। ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. మాధవి నిల్ప మాతాజీ, విశాలవతి మాతాజీ.
హరే కృష్ణ ప్రభు. తుదంత్యా మత్వచం దంసా మసకా మత్పుణాదయః రుదంతం విగత జ్ఞానం కృమయః కృమికం యథా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తుదంచ మత్వచందం స్యా మసకా మత్కుణాదయః రుదంతం విగత జ్ఞానం కృమయ కృమికం యథా. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. తుదంతి ఖర్చును, ఆమత్వచం సుకుమారమగు చర్మము గల శిశువును, దంశాహ ఈగలు, మశకాహ దోమలు, మత్కుణ నల్లులు, ఆదయః ఇతర క్రిములు, రుదంతం రోదించును, విగత పోయినవాడై, జ్ఞానం జ్ఞానము, కృమయః క్రిములు, కృమికం క్రిమిని, యథా వలే. శ్రీ కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. అటువంటి నిస్సహాయ స్థితిలో ఈగలు, దోమలు, నల్లుల వంటి క్రిములు, చిన్న కీటకములు, పెద్ద కీటకమును కరిచినట్లుగా అతని సుకుమారమగు చర్మమును కరుచుచుండును. అంతటా విగత జ్ఞానుడగు ఆ శిశువు తీవ్రముగా రోదించును. హరే కృష్ణ. భాష్యము. గర్భమునందు శిశువు పొందిన జ్ఞానము మాయా ప్రభావమున దాదాపుగా నశించినదనుట విగత జ్ఞానము అను పదంపు భావము. పలు విధములకు కలతల కారణమునను మరియు గర్భము నుండి బయటకు వచ్చినందునను శిశువు తన ముక్తి కొరకై చింతించినదంతయు మరుచును. మనుజుడు ఆధ్యాత్మికోన్నతిని కలగజేయు జ్ఞానమును పొందినను పరిస్థితులను బట్టి దానిని మరుచునని చెప్పబడుచుండును. కనుక బాలురేగాక పెద్దవారు కూడా తమ కృష్ణ భక్తి భావనను రక్షించుకొనుట యందు అతి సావధానులై ఉండి ప్రతికూల పరిస్థితులను తప్పించుకొనవలెను. ఆ విధంగా వారు తమ ముఖ్య కర్తవ్యమును మరువకుందురు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకములకు మనకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే
నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి. వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము క్లాస్లో కపిల భగవానుల వారి యొక్క బోధనలను, అంటే జీవుల యొక్క ఈ దుఃఖమయమైనటువంటి స్థితులను గూర్చి కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. మరి ఈ క్రమంలో మనము ముందుగా ఆ కపిల భగవానులు తల్లి గర్భంలో శిశువు పడేటువంటి బాధలను గురించి, మరి ఆ మలమూత్ర కూపంలో అతడు ఉన్నటువంటి స్థితి, కదలలేనటువంటి స్థితిలో జీవుడు ఏ విధమైనటువంటి నారకీయమైనటువంటి పరిస్థితిని అనుభవిస్తూ ఉన్నాడో చెప్పారు. మరి కొంత చైతన్యము బడిసిన తర్వాత ఆ శిశువు తన యొక్క కర్తవ్యాన్ని, అంటే తన యొక్క విధిని తెలుసుకొని ఆ భగవంతుణ్ణి శరణం పొందుతూ ఉన్నటువంటి విషయాలను చెప్తూ ఉన్నాము. అదే సమయంలో ఇక ఆ ప్రసూతి వాయువు చేత తల్లి గర్భంలో ఉన్నటువంటి శిశువు ఒక్కసారిగా బయటకు నెట్టబడేటువంటి పరిస్థితి. ఆ నెట్టేటువంటి పరిస్థితులలో అతడు తలక్రిందులుగా పడి బయటకి వస్తూ ఉన్నటువంటి ఆ సన్నని మార్గము ద్వారా వచ్చేటప్పుడు తీవ్రమైనటువంటి నరకయాతన అతడు అనుభవిస్తూ ఆ భయానికి, అంటే ఆ బాధలకు అతడు తన యొక్క వాస్తవికం, అంతకుముందు ఆ భగవంతుడితో తను పొందినటువంటి ఆ జ్ఞానాన్ని, ఎందుకంటే ఎంతో కష్టంతో అది ఇక్కడ అకస్మాత్తుగా వాయువు చేత కిందికి త్రోయబడినటువంటి శిశువు అధోముఖంగా శ్వాస రహితంగాను తీవ్రమైనటువంటి బాధ కారణంగా శృతి నశించి గొప్ప కష్టంతో బయటపడుతూ ఉంటాడు శిశువు అనేటువంటిది చెప్తున్నటువంటిది. ఆ విధంగా బయటపడినటువంటి శిశువు రక్త మలము అంటుకొని బయటపడినటువంటి ఆ శిశువు మలమునందు పుట్టిన క్రిమి వలె కదులుచూ ఉంటాడు. తన ఉన్నత జ్ఞానము నశించగా అతడు మాయా ప్రభావము చేత రోధిస్తూ ఉన్నాడు. మరి గర్భం నుండి బయటకు వచ్చిన పిదప ఆ శిశువు అతని అవసరాలను ఎరగజాలనేటువంటి కూడా ఎవరు కూడా ఇతరుల గురించినటువంటి సరైనటువంటి అవగాహన లేనటువంటిది. కనుకనే ఆ శిశువుకు సంబంధించినటువంటి అతనికి ఏం కావాలనో, అతడు ఏమి అనుకుంటూ ఉన్నాడో ఏమీ తెలియలేనటువంటి వారి చేత పోషింపబడుతూ ఉన్నటువంటిది. ఎందుకంటే తన ఈ బాహ్య ప్రపంచంలో ఉన్నటువంటి జీవులందరూ కూడా మాయా ప్రభావంతో ఉన్నటువంటి వాళ్ళు కనుక వారి యొక్క సహజమైనటువంటి స్థితినే వాళ్ళు తెలుసుకోలేకుండా ఈ భవబంధనాలలో చిక్కుకొని ఉన్నటువంటి జీవులు మరి ఆ వేరొకరి గురించి ఎలా తెలుసుకోగలుగుతారు, వేరొకరి యొక్క అవసరాలు ఎలా తెలుసుకోగలుగుతారు? సో కనుకనే మనం ఏదో తెలుసుకుంటున్నాము అనేది ఏదో కొద్దిగా కొంచెం మాత్రమే తల్లి అయినా ఇంకా ఎవరైనా వారికి ఇవ్వగలిగేటువంటిది. సో మరి ఆ విధంగా ఆ శిశువు అతని యొక్క అవసరాలను తెలియలేనటువంటి వారి యొక్క రక్షణలో, వారి యొక్క పోషణలో తనకు
ఇష్టం లేకపోయిన వాటిని ఇస్తూ ఉన్న ఆ శిశువు వాటిని నిరాకరించలేనటువంటి అసమర్థుడై అవాంఛితమైనటువంటి పరిస్థితులను ఎదుర్కొంటూ ఉన్నాడు ఈ బాహ్య ప్రపంచంలోనికి వచ్చినప్పటి నుండి అని. అంటే తల్లి గర్భంలోనే కాదు, ఈ బాహ్య ప్రపంచంలోనికి వచ్చినటువంటి శిశువు కూడా నానా రకాలైనటువంటి బాధలను అతడు అనుభవిస్తూ ఉంటాడు. మనమేదో అతి మురిపంగా ఎంతో సుకుమారంగా పిల్లల్ని పెంచుతూ ఉన్నామని అనుకుంటున్నాం, కానీ వాస్తవానికి వారికి ఏం కావాలనో ఏమి అవసరమో అవి తెలుసుకోలేనటువంటి పరిస్థితులలో వారిని మనం పెంచుతూ ఉన్నటువంటిది. సో అదే విషయాన్ని ఇక్కడ కపిల భగవానులు వారు చెప్పి ఇంకా ఈరోజు ఈ శ్లోకాలలో ఆయన కొనసాగిస్తూ మరి ఏమిటి అనేటువంటి విషయాలను కొనసాగిస్తూ ఆయన చెప్తూ ఉన్నటువంటిది మనము ఈరోజు చూసేటువంటి శ్లోకాలు. సో ఇంకా ఆ కపిల భగవానులు వారు చెప్తూ ఉన్నారు, శాయితో శుచి పర్యంకే జంతు స్వేదజదూషితే నేషకండూయనే అంగానాం అసనోతాన శ్రేష్టనే. సో శాయితాహ అంటే పడిపోయినటువంటి, అంటే ఇక్కడ సాధారణంగా పడుకుని ఉండేటువంటి పిల్లలు ఎలాగూ కొంతకాలం వరకు కూడా వాళ్ళు కూర్చుని నిలబడగలిగేటువంటి స్థితి 7 నుండి 10 మాసాలు పరిస్థితి అవ్వచ్చు. 6 మాసాల తర్వాత 6 మాసాల వరకు కూడా వాళ్ళు ఉట్టిగా పడుకుని బొర్లుతూ ఉండేటువంటి పరిస్థితి, నేలపైన 2 కాళ్ళపైన నిలబడేటువంటి పరిస్థితి ఉండదు దాదాపుగా. సో కనుక మరి అటువంటి ఆ స్థితిలో, పడుకున్నటువంటి స్థితిలో మరి ఏమవుతుంది వారికంటే మనము ఏర్పరిచినటువంటి శయ్య ఏదైతే ఉందో ఆ మంచం పైన కానీ లేదా ఊయలలో వేస్తూ ఉంటాం కదా మనం పిల్లల్ని, ఆ ఊయలలో వేసి అక్కడ ఉండేటువంటి ఆ పరిస్థితులలో అతడు మళ్ళీ తనకి మూత్రం వస్తే చెప్పలేడు, మలం మల విసర్జన చేసినా చెప్పలేనటువంటి పరిస్థితి. సో కాబట్టి మరి అందులోనే అతడు మలమూత్రాలను వదిలేటువంటి పిల్లలు కదా చూస్తూనే దాదాపుగా తల్లులందరికీ కూడా, నేను తల్లేంది దాదాపుగా గృహస్థగా ఉన్నటువంటి ఆడవారికైనా మగవారికైనా ఇవన్నీ కూడా అనుభవాలుగా ఉండేటువంటివి. సో మరి అలా పిల్లలు ఆ విధమైనటువంటి స్థితిలో పడుకున్నటువంటి ఆ మలినమైనటువంటి శయ్య పైన, అంటే మనం శుభ్రం చేసే పడుకోబెడతాం, కానీ అతనికి ఎప్పుడు మలం వచ్చింది మూత్రం వచ్చింది మనం అక్కడే ఉండి చూడం కదా, మన పనుల్లో మనం నిమగ్నమై ఉండేటువంటిది. సో కనుకనే ఇక్కడ ఆయన కపిల భగవానులు వారు చెప్తున్నటువంటి ఆ మలినమైన చెయ్య పైన పడుకున్నటువంటి శిశువు మరి అటు ఇటు సాధారణంగా కదలలేనటువంటి పరిస్థితి కూడా, అటు అంటే ఇటు చెమట పట్టిందంటే అటు బొరలేటువంటి పరిస్థితి, కానీ మనకేంటి కొద్దిసేపు ఇటు కాగానే అటు బొరులుతూ ఉంటుంటాం, అటు కాబట్టి ఇటు బొరలేటువంటి, కానీ అలాగే పడుకుని ఉండడం వల్ల చెమట పడుతూ ఉంటుంటుంది. మరి చెమట వచ్చిందంటే చెమటతో పాటు క్రిములు కూడా వస్తూ ఉంటుంటాయి. అలాగే మలమూత్రాలు వదలడం వల్ల ఆ శయ్య పైన ఆ ఉయ్యల లేదా మంచంలో మలినంగా తయారైనటువంటి దానిపైన క్రిమి కీటకాలు కూడా తయారయ్యేటువంటిది. సో అందుకే చెప్తున్నారు, మనం పిల్లల్ని ఎంతో మంచిగా పెంచుతున్నాం అనుకుంటున్నాం, కానీ వారి బాధలను వాళ్ళు చెప్పుకోలేనటువంటి స్థితిలో ఉన్నటువంటి పిల్లలు. సో చెమటతోనూ క్రిములతోనూ నిండిన మలినమగు శయ్య పైన పరుండిన ఆ దీనుడగు, ఇక్కడ శిశువుని దీనుడుగా ఇక్కడ చెప్తూ ఉన్నటువంటి మరి ఎలాంటి దీనస్థితిలో ఉన్నాడు అతడు. ఆ చెమట ఉంది, క్రిములు ఉన్నాయి, వాటంతతో ఉన్నటువంటి ఆ శయ్య పైన పడుకున్నటువంటి దీనుడైనటువంటి శిశువు కూర్చునేటువంటి కానీ నిలుచుండేటువంటి కానీ లేదా కదులుట, ఆ మాటలు అట్లుంచి ఇంకా ఎంత దీనంగా చెప్తున్నారంటే కూర్చోవడము, నిల్చోవడము, కదలటము, అటు ఇటు కదలడము ఇవే కాదు, కనీసము దోమలో ఈగలు పుడితే దురద పుడితే దాన్ని గీక్కునేటువంటి గోకుకుడు కూడా అసమర్థుడై ఉన్నటువంటి శిశువు అంటూ ఆ జనన మరణ చక్రాలలో మనం పడుతూ ఉన్నటువంటి బాధలను గురించి మనకి ఈ విధమైనటువంటి జ్ఞానాన్ని ఇవ్వడం ద్వారానన్నా ఈ జనన మరణ చక్రాల నుండి బయటపడడానికి ప్రయత్నం చేస్తాము అని ఆ కపిల భగవానుల వారి యొక్క బోధనలు, సాంఖ్య తత్వాన్ని అయినా బోధించినటువంటి విషయంలో ఆ క్రమంలో జీవుడు ఈ కష్టాల కడల నుండి బయటపడేటువంటి
మార్గాన్వేషణ చేస్తాడు అనేటువంటి ఉద్దేశంతోనే ఉన్నటువంటి వాస్తవమే. మరి ఇందులో కూడా ఏది కూడా అభూత కల్పనలు కావు, అన్ని కూడా వాస్తవికమైనటువంటివి. ఆలోచిస్తే వాస్తవాలనే ఆయన చెప్తూ ఉన్నటువంటిది. మరి ఆ దీనుడైనటువంటి శిశువు కూర్చుండడానికి కానీ నిల్చోవడానికి కానీ లేదా కదలడం, ఆ మాటలు అట్లుంచి, కూర్చోవడం, కదలడము, నిల్చోవడం అట్లుంచి, కనీసం తనకేదన్నా క్రిమి కీటకాలు కురితే గోక్కుకోవడానికి కూడా అతనికి చేతగానటువంటి స్థితిలో అతడు ఉన్నటువంటిది అని చెప్తున్నారు కపిల భగవానుల వారు. సో శ్రీల ప్రభుపాదులు భాష్యంలో చెప్తున్నారు, శిశువు రోధించుచు కష్టంతో జన్మించునని తెలిసినది, జన్మ పిదపయు ఆ కష్ట పరంపర కొనసాగుచు అతడు రోధించుచుండును. సో తల్లి గర్భంలో నారకీయమైనటువంటి పరిస్థితులను అనుభవించి వచ్చినటువంటి వాడు ఆ తర్వాత బయటికి వచ్చిన తర్వాత కూడా తను ఆ కష్టాల పరంపర ఇంకా కొనసాగుతూనే ఉన్నది. అందుకే అతడు నిరంతరము రోదనలో, అందుకే ఇది దుఃఖాలయం అని చెప్తాం. ఈ భౌతిక జగత్తు అశాశ్వతమైన దుఃఖాలయం. దుఃఖాలు నిరంతరం వచ్చేటువంటి ఇది. సో ఇంకా చెప్తున్నారు, తన మలమూత్రములచే పాడైన మంచముపైని క్రిములచే అతడు కలత చెంది రోధించును, కానీ ఉపశమనము కొరకు అతడు ఎటువంటి ఉపాయమును కనుగొనలేడు. కలత చెంది ఏదైనా కుడితే, దురద పుడితే దాన్ని కొట్టి గీక్కునేటువంటి చేయులు కదిలించి అక్కడ అది కుడుతుంది, దాన్ని నేను తీసేయాలి అనేటువంటి స్థితిలో కూడా అతడు లేనటువంటిది. అంటే ప్రతిఘటించలేనటువంటి స్థితిలో శిశువు కొంతకాలము అతని జీవితము కొనసాగుతూ ఉండేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నది. ఇంకా చెప్తున్నారు, తుదంత్యామత్వచం దంశ మశకామత్పునాదయః రుదంతం విగత జ్ఞానం కృమయ కృమికం యథా. సో ఇంకా ఆయన చెప్తున్నాను ఏంటి, ఏ విధమైనటువంటి ఉపాయాలను, అంటే దాన్ని ప్రతిఘటించలేనటువంటి స్థితిలో, నిస్సహాయమైనటువంటి స్థితిలో ఉన్నటువంటి ఆ శిశువు గురించి ఇక్కడ చెప్తున్నటువంటి అటువంటి నిస్సహాయ స్థితిలో ఈగలు, దోమలు, నల్ల వంటి క్రిములు, చిన్న కీటకములు పెద్ద కీటకమును కరిచినట్లుగా. సో ఇక్కడ పోలిక చూడండి, అంటే శిశువు కూడా ఒక చిన్న కీటకం, పెద్ద కీటకాలు ఎలాగైతే ఒకదాన్నొకటి చూస్తూ ఉంటాం, చేపలు కానీ ఒక జీవి, చిన్న జీవిని పెద్ద జీవి ఎలాగైతే మింగేస్తుందో లేదా కరుస్తుందో, ఇబ్బందికరం హింసిస్తూ ఉంటుందో, అలాగే ఇక్కడ చెప్తున్నారు, నల్లులు వంటి క్రిములు చిన్న కీటకములు పెద్ద కీటకమును కరిచినట్లుగా. సో ఇక్కడ అంటే శిశువు పెద్ద కీటకం లాగా పోలుస్తున్నారు, చిన్న కీటకాలు అయినటువంటి ఆ నల్లులు, దోమలు, ఈగలు ఆ శిశువుని కరుతూ ఉన్నాయని చెప్తున్నారు. సో అతని అలా కరిచినప్పుడు అతని సుకుమారమైనటువంటి చర్మమును కరుచుతున్నటువంటి అంతటా అతడు విగత జ్ఞానుడై, అంటే తన యొక్క భగవంతుడితో తనకున్న సంబంధాన్ని గుర్తించి అతడు ఆ తల్లి గర్భంలో ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఆ భగవంతుడికి శరణ పొంది ఆయన యొక్క పాదార విందాలను హృదయంలో నెలకొల్పుకొని ప్రార్థన చేస్తూ ఉన్నటువంటి స్థితి అంతా కూడా మర్చిపోయాడు అని చెప్తున్నారు. అందుకే విగత జ్ఞానం అనేటువంటి పదాన్ని ఉపయోగించారు ఇక్కడ. రుదంతం విగత జ్ఞానం కృమయ కృమికం యథా. సో రుదంతం విగత జ్ఞానం అంటే ఇక్కడ రుదంతం అంటే రోధించు. ఎలా అంటే తన యొక్క అంతకుముందు భగవంతుడితో తనకున్న సంబంధాన్ని, తను గత 100 జన్మలలో తాను పొందిన విషయాలన్నింటినీ గుర్తు తెచ్చుకొని ఆ భగవంతుడితో తనకున్న సంబంధాన్ని గుర్తుపెట్టుకొని, ఇక నేను ఈ బాహ్య ప్రపంచానికి పోను అంటూ నేనే నీ పాదాలను ఆశ్రయించి ఉంటాను, నాకు నీతో సంబంధం తప్ప వేరేది నాకు అవసరం లేదు అంటూ చెప్పినటువంటి ఆ శిశువు అప్పుడు ఏదైతే అంతకుముందు జ్ఞానం ఉందో ఆ జ్ఞానాన్ని మళ్ళీ మర్చిపోతున్నాడు అని చెప్తున్నారు.
అందుకే విగత జ్ఞానుడై ఆ శిశువు తీవ్రంగా రోధిస్తూ ఉంటాడు అని చెప్తున్నారు ఈ భౌతిక ప్రపంచంలో. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి చెప్తూ ఉన్నటువంటి విషయంలో, గర్భమునందు శిశువు పొందిన జ్ఞానము మాయా ప్రభావమున దాదాపుగా నశించినదనుట విగత జ్ఞానము అను పదంపు భావము. అంటే ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి అంశము, ఆ కపిల భగవానులు వారు ఉపయోగించినటువంటి ఆ విగత జ్ఞానం అనే పదం ఏదైతే ఉందో అది తాను తల్లి గర్భంలో ఉన్నప్పుడు కొంత జ్ఞానాన్ని పొందాడు. ఆ పొందిన జ్ఞానాన్ని అతడు మరిచిపోయాడు. ఆ జ్ఞానము నశించిపోయింది. ఇక భగవంతుని గురించి ఆలోచించట్లే. ఇక ఈ భౌతిక ప్రపంచంలో దుఃఖాల గురించే ఆలోచిస్తూ తాను పొందుతున్నటువంటి దుఃఖాలను రోధిస్తూ ఉంటాడు చిన్నప్పుడు. మరి అలా విగత జ్ఞానుడై పలు విధాలైనటువంటి కలతల కారణమున మరియు గర్భము నుండి బయటికి వచ్చినందున, ఎందుకంటే అతడు గర్భంలోనే ఉంటాను అని అనుకున్నాడు, కానీ ఆ గర్భము నుండి బయటకు వచ్చినందుగాను బయట ఈ బాహ్య ప్రపంచంలో మాయా ప్రభావంతో ప్రకృతి త్రిగుణమయమైనటువంటి ఈ మాయలో తాను పొందినటువంటి జ్ఞానాన్నంతా కూడా మర్చిపోయి ఆ జ్ఞానమంతా నశించినదై ఆ శిశువు ఆ తల్లి గర్భంలో తను ముక్తి కొరకై చింతించిందంతా కూడా మర్చిపోతూ ఉన్నాడు అని చెప్తున్నారు. మరి మనుజుడు ఆధ్యాత్మిక ఉన్నతిని కలగజేయు జ్ఞానమును పొందినను. సో అందుకే ఇక్కడ చెప్తున్నారు, అలాగే ఎలాగైతే మనకి ఈ బాహ్య ప్రపంచంతో పోల్చినప్పుడు తల్లి గర్భము ఎంత ఇరుకైనదో అదే మాదిరి మరి ఆ భగవంతుని యొక్క ధామంతో పోల్చినప్పుడు మనది ఇక్కడ ఉన్నటువంటి ఈ భౌతిక జగత్తు కూడా అలాంటి కష్టాల కడలి. సో కనుకనే అంటున్నారు ఇక్కడ, మనుజుడు ఈ భౌతిక జగత్తులో ఆధ్యాత్మిక ఉన్నతిని కలగజేసేటువంటి జ్ఞానమును పొందినాను, పరిస్థితులను బట్టి దానిని మరుచునని చెప్పబడుచుండును. దీనికి మనం ఎన్నో ఉదాహరణలను చూస్తాం. భరతుడు అనేక వేల సంవత్సరాలు భూమండలాన్ని పరిపాలించి మరి ఎంతో మంది సేవకులు, సంపదలు, అంటే బంధువులు అందరూ ఉన్నా కానీ ఇక తాను ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమవుదామని వానప్రస్థ ఆశ్రమాన్ని తాను ఆశ్రయిస్తాడు. కానీ మాయా ప్రభావంతో జింకతో స్నేహ సంబంధాన్ని పెంచుకొని భగవంతుడితో తనకున్న సంబంధాన్ని, భగవంతుడిని నిరంతరము తాను చేస్తూ ఉన్నటువంటి సేవలను కూడా మర్చిపోయి మరణ సమయంలో ఆ భగవంతుణ్ణి స్మరించటానికి బదులుగా నాతో పాటు పెరిగిన ఈ జింక ఏమవుతుందో అని ఆలోచిస్తూ ఉంటాడు. ఆ జీవుడు దేహాన్ని వదిలే సమయంలో ఆ కారణంగా మరో జన్మలో అతడు జింక దేహాన్ని పొందవలసి వచ్చినటువంటిది. అలాగే ఎంతో జ్ఞానిగా చెప్పబడినటువంటి విశ్వామిత్రుడు, ఎంతో తీవ్రమైనటువంటి తపస్సు చేస్తూ ఉన్నటువంటి విశ్వామిత్రుడు మీనక యొక్క నాట్యానికి కలత చెంది తన ఉద్దేశాన్ని మర్చిపోయి, భగవంతుడితో తాను ఏర్పరచుకోదలుచుకున్న సంబంధాన్ని మర్చిపోయి తను పతనమైనటువంటి విషయాన్ని కూడా చూస్తాం. అందుకే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు వారు ఎంత చక్కగా మనకి గుర్తు చేస్తూ ఉన్నారు. అలా చిన్నపిల్లలే కాదు, తల్లి గర్భంలో పొందిన జ్ఞానాన్ని మర్చిపోయిన చిన్నపిల్లలు పెరుగుతూ ఉన్నటువంటి పరిస్థితే కాదు, ఈ భౌతిక జగత్తులో పెద్దవాళ్ళు కూడా ఆధ్యాత్మిక ఉన్నతి కోసం వారు పొందినటువంటి జ్ఞానాన్ని కూడా కొన్నిసార్లు మర్చిపోయి పతనం చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. అజామిలుడు కూడా, ఇంకా చాలా మంది ఎన్నో చూడొచ్చు మనం ఉదాహరణలు. కానీ మళ్ళీ భగవంతుడు ఎంతో కరుణతో మనకి భక్త వత్సలుడు కనుక ఆయన మళ్ళీ మనకి పూర్వ స్మృతులను కలగజేస్తూ ఉంటుంటాడు. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి విషయాలు మాత్రమే మనకి తిరిగి మనతో పాటు ఉండేటువంటివి, అవి ఎప్పటికైనా మనకు ఉపయోగపడేవి. ఈ భౌతిక జగత్తులో సంపదలు ఇవన్నీ ఈ దేహపరమైనటువంటి
దేహాత్మ భావనలో మనం కూడబెట్టుకున్నది ఏది కూడా మనతో వచ్చేటువంటిది కాదు. కానీ ఆధ్యాత్మిక చింతనలో మనం ఏ మాత్రము ప్రగతి సాధించినా అది మాత్రమే మనతో ఉండేటువంటిది. సో అదే ఆ భగవంతుని కరుణ ద్వారా, నిర్హేతుకమైనటువంటి కరుణ ద్వారా ఏదో ఒక సమయంలో మనలో అది వెలిగించబడుతుంది. అదే చెప్తారు, నేను ఆ అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞాన దీపాన్ని వెలిగిస్తాను నా భక్తుల హృదయంలో ఉండి అని చెప్తుంటారు. సో కాబట్టి ఆ భగవంతుణ్ణి నిరంతరము స్మరిస్తూ ఉన్నట్లయితే ఈ భవబంధనాల నుండి, ఈ సంసార సాగరం, ఆ జననము మరణము చూసాం మనం ఎంత భయంకరమైనటువంటి పరిస్థితులలో ఉంటుందో, అలాగే జననం కూడా భయంకరమైనటువంటి పరిస్థితి అనేటువంటిది ఇప్పుడు చూస్తూ ఉన్నాం. అందుకే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, బాలురేగాక పెద్దవారు కూడా తమ కృష్ణ భక్తి భావనను రక్షించుకొనుటయందు అతి సావధానులై ఉండి ప్రతికూలమైనటువంటి పరిస్థితులను తప్పించుకొనవలెను. ఈ భౌతిక జగత్తులో చుట్టూ ఈ దుఃఖాలయం, ఈ యుగ ధర్మమే మనల్ని ఒకరినొకరు మోసం చేసుకునేటువంటి మోసపూరిత భావాలతో ఉండేటువంటి ధర్మమే అది యుగం. మనం అనడానికి ఏమీ లేదు, ఈ యుగంలో ఉన్నటువంటి పరిస్థితే అలాంటిది. సో మరి అటువంటి ఆ పరిస్థితుల నుండి తప్పించుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తున్నారు. దానికి ఉన్నటువంటి మార్గము, ఏకైక మార్గము ఆ భగవన్నామ స్మరణము. అదే కృష్ణ చైతన్యాన్ని మేల్కొల్పేటువంటిది, ఆ భగవంతుడితో మనకున్న సంబంధాన్ని తెలియజేసేటువంటిది ఆ నామస్మరణం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం నిరంతరము కొనసాగిస్తూ ఉండాలి. సో అందుకే చెప్తున్నారు, ఆ విధంగా వారు తమ ముఖ్య కర్తవ్యమును మరువకుందురు. సో ఎప్పుడు భగవత్ సంబంధంలోనే ఉండమని. అందుకే నిరంతరము నువ్వు ఏ పని చేసినా, భగవద్గీతలో అర్జునుడితో చెప్తుంటారు, యుద్ధం చెయ్యి కానీ నా ధ్యాసలో యుద్ధం చెయ్యి అని చెప్తున్నారు. సో ఆ విధంగా భగవత్ సంబంధంలో మనం నిరంతరం ఉన్నట్లయితే మనల్ని మనం ఉద్ధరించుకోగలిగేటువంటి స్థితిని పొందగలుగుతాం. ఈ భౌతిక జగత్తులో మనతో వచ్చేటువంటిది ఏదైనా అశాశ్వతమైనదే. ఒక్కటి మాత్రమే, ఆ భగవంతుడితో మనకున్న సంబంధము, తిరిగి భగవద్ధామాన్ని, గోలోక బృందావనాన్ని చేరుకోవాలనేటువంటిది మాత్రమే మనకున్నటువంటి శాశ్వతమైనటువంటి మార్గం. సో దానికి మనకి ఆ భగవంతుడు అనేక మార్గాలను చూపెడుతూ ఉన్నారు. బాహ్య ప్రపంచంలో శాస్త్రాల రూపంలోనూ గురువుల రూపంలోనూ మనల్ని ఉద్ధరించడానికి ఆయన మనకు అందించినటువంటి మార్గాలు. సో కనుక శాస్త్ర నియమాలను పాటిస్తూ భగవద్గీత, భాగవతం వంటి గ్రంథాలను చదివి వాటిని అవగాహన చేసుకుని ఈ భవబంధనాల నుండి బయటపడేటువంటి దానికి ప్రయత్నం చేయాలి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా మీరు యాడ్ చేయదలుచుకుంటే